జగిత్యాల జిల్లా భీమారం మండలంలోని రాజలింగంపేట గ్రామంలో వాగు ఉధృతిలో చిక్కుకున్న వారిని స్థానికులు రక్షించారు. కోళ్ల ఫామ్ నిర్వహిస్తున్న వారిని అనూహ్యంగా నీరు చుట్టుముట్టేయడంతో బయటకు రాలేకపోయారు. కాసేపటికే కోళ్ల ఫామ్ కూడా కూలిపోయింది. దీంతో రంగంలోకి దిగిన స్థానికులు స్వయంగా రెస్క్యూ ఆపరేషన్ చేపట్టారు. తాడు సాయంతో వారిని యువతలి ఒడ్డుకు సురక్షితంగా చేర్చారు. ఓకే సక్సెస్ ఓకే సక్సెస్ ఓకే సక్సెస్ జగిత్యాల జిల్లా భీమారం మండలంలోని రాజలింగంపేట గ్రామంలో వాగు ఉధృతిలో చిక్కుకున్న వారిని స్థానికులు రక్షించారు. కోళ్ల ఫామ్ నిర్వహిస్తున్న వారిని అనూహ్యంగా నీరు చుట్టుముట్టేయడంతో బయటకు రాలేకపోయారు. కాసేపటికే కోళ్ల ఫామ్ కూడా కూలిపోయింది. దీంతో రంగంలోకి దిగిన స్థానికులు స్వయంగా రెస్క్యూ ఆపరేషన్ చేపట్టారు. తాడు సాయంతో వారిని యువతలి ఒడ్డుకు సురక్షితంగా చేర్చారు. ఓకే సక్సెస్ ఓకే సక్సెస్